바르셀로나! 바르셀로나! 아 진짜 날씨 죽인다 잠깐만 괜찮은거니? 여기 다 마시고 버리고 버린거야 버린거야 8리터 바르셀로나의 첫 한 모금 어때? 새거 느낌이야 새거 느낌이야 뽕했어 뽕 바르셀로나 이 바르셀로나 느낌이 굉장히 좋아 오자마자 이게 8리터의 불을 쏟아졌어 컴온! 리얼어 리얼어 내추럴 내추럴 노갯 8리터 이걸로 가이드할 때 물통으로 닦으면 딱 이게 바르셀로나 바르셀로나 어? 감자칩 바르셀로나 이렇게 깨끗하게 해 아 이거 진짜 완전 소리봐 아 느낌이 치고 좋아 바르셀로나 공항에 오자마자 그한테 선물를 주는 건 처음이었어 여기 되게 태양이 달라요 여기 있으면 뭐 정말